โอเคยังสู้ในตอนนี้คณิตได้ขนมบัตรมาจับดอนนิดส่งเลือกหยุดธนบัตรมุ้ยได้เตะตรงชิมุ้ยนั่งสกปรกตุ้งเตอร์บอกยังผ่องได้คือแปะปอนชิมุ้ยนั่งปัญหาชื่อยังไงได้ปัญหาชื่อยังไงนี้คือชีปัญหาได้ยังชุบหยุดหยอบผ่องได้ហើយក៏ជាបញ្ហាដែលប្រជាជនយើងតែងតែរកដំណោះស្រាយហើយការរកដំណោះស្រាយមួយចំនួននោះគឺយើងរកអត់បានត្រឹមត្រូវទេតែប៉ុន្តែពេលខ្លះយើងក៏ស្វែងរកដំណោះស្រាយផ្សេងៗដើម្បីធ្វើម៉េចឲ្យយើងកាន់តែមានភាពប្រសើរឡើងទៅលើបញ្ហានៃការឈឺចាប់ត្រង់តំបន់ចង្កេះនេះអញ្ចឹងខ្ញុំសូមធ្វើការបកស្រាយផ្ទាល់តែម្ដងតាក់ទងមួយជំងឺនឹងធាតុប៉ិតនៅក្នុងបញ្ហាឈឺចង្កេះយើងធ្វើការបែងចែកនៅអ្នកជំងឺដែលគាត់ឈឺបែបថ្មីថ្មីឬក៏ឈឺយូរហើយគេហៅថាឈឺរ៉ាំរ៉ៃអញ្ចឹងនៅក្នុងបញ្ហានៃការឈឺចង្កេះនេះយើងមានចំណុចជាច្រើនដើម្បីធ្វើការចែករំលែកក៏ដូចជាផ្ដល់ជូននៅចំណុចខ្លះខ្លះអាចនិយាយបានថាជាចំណុចល្អគួរសមដែរដែលយើងទាំងអស់គ្នាគួរតែទទួលយកឬក៏ពេលអត់ទទួលយកគាត់ស្ដាប់ទុកណាអូខេអញ្ចឹងនៅក្នុងសំណួរមួយថាតើអ្នកធ្លាប់មានបញ្ហា Lidarity អញ្ចឹងជាទូទៅនៅក្នុងឆ្អឹងកងចង្កេះរបស់យើងតំបន់ចង្កេះព្រោះនៅក្នុងប្រធានបទមួយនេះมันផ្ដោតទៅលើជំងឺឆ្អឹងកងទេគ្រាន់តែចង់វែកញែកឲ្យបងប្អូនមានការយល់ច្បាស់ព្រោះអីខ្ញុំលើកឧទាហរណ៍មួយអ្នកជំងឺគាត់តែងតែនិយាយថាគ្រូពេទ្យថាខ្ញុំឈឺចង្កេះហ្នឹងគឺមានគ្រោះតម្រងនោមទី1មួយទៀតគាត់ថាខ្ញុំឈឺចង្កេះហ្នឹងគឺមកពីបញ្ហាស្រុតឆ្អឹងចង្កេះឬក៏មួយទៀតគាត់ថាឈឺចង្កេះហ្នឹងមកពីមានបញ្ហាដុំដែលសង្កត់ទៅលើផ្នែកនៃចង្កេះរបស់យើងឬក៏គាត់ថាឈឺចង្កេះហ្នឹងដោយសារតែគៀបសរសៃវិញ្ញាណអាហ្នឹងក៏ជាបញ្ហាដែលយើងឈឺដែរឃើញទេអញ្ចឹងការស្ដែងចេញជារោគសញ្ញាឈឺចង្កេះមួយបងប្អូនទាំងអស់គ្នាប្រកបជាតែងតែគិតថាឈឺចង្កេះហ្នឹងប្រហែលជាមកពីប៉ះពាល់ទៅលើឆ្អឹងកងប៉ះពាល់ទៅលើម្លងនោមអីប៉ុណ្ណឹងណាប៉ុន្តែថ្ងៃនេះខ្ញុំចង់នាំទាំងអស់គ្នាឲ្យបានដឹងខ្លះខ្លះតកតងមួយបញ្ហាជាច្រើនដែលបញ្ហាឈឺចង្កេះហ្នឹងគឺវាក្តោបរួមមែនតើណាក្តោបរួមហើយមានបញ្ហាច្រើនតែយើងត្រូវដោះស្រាយក៏ដូចជាក្នុងការគិតអូខេអញ្ចឹងបងប្អូនទាំងអស់គ្នាដែលបានចូលមើលបានជួយចែករំលែកបានធ្វើបន់នៅបើសិនជាបងប្អូនចង់ធ្វើបន់ជាមួយខ្ញុំមិនបាច់ឲ្យលុយខ្ញុំទេហើយក៏មិនបាច់មានជាកាដូឲ្យខ្ញុំដែរគឺខ្ញុំចង់ឲ្យបងប្អូនធ្វើបន់តាមរយៈជួយ share នៅវីដេអូនេះដើម្បីឲ្យព័ត៌មានក៏ដូចជាចំណេះដឹងខ្លះខ្លះនេះជូនទៅដល់សាច់ញាតិរបស់យើងអញ្ចឹងនៅក្នុងបញ្ហាតំបន់ចង្កេះនេះតែយើងអាចបាននិយាយថាជាតំបន់គល់ចង្កេះឬក៏តំបន់ស្លាបចង្កេះដែលអាពាក្យនេះខ្ញុំជាអ្នកបង្កើតអាស្លាបចង្កេះនោះដូចម្ដាយមាននេះប៉ុន្តែគឺជាប្រភេទតំបន់ចង្កេះដែលផ្នែកសងខាងណាដែលជួបជំងឺទៅគាត់ថាគាត់ឈឺនៅស្លាបហើយយើងជាគ្រូពេទ្យគឺពិបាកគិតដែរថាឈឺស្លាបឈឺកន្លែងណាណាបើតំបន់គល់ចង្កេះអាហ្នឹងគឺងាយយល់គឺតំបន់ម្ដងឆ្អឹងកងផ្ទាល់តែម្ដងណាអូខេតើយើងចូលចំណុចរូបភាពទី2អូខេតើនៅក្នុងនេះខ្ញុំធ្វើការបែងចែកបញ្ហាឈឺចង្កេះនេះឧទាហរណ៍ដោយបងប្អូនប្រុសដែលគាត់លេងកីឡាពេលខ្លះគាត់ដើរឬក៏រត់កន្លែងជើងឬក៏វត្តរត់ទៅដួលឬក៏មានការប៉ះទង្គិចអាហ្នឹងក៏ធ្វើឲ្យគាត់ឈឺចង្កេះដែរប៉ុន្តែយើងសួរថាតើការឈឺរបស់គាត់អាចនឹងមានការជាសះស្បើយឬក៏ជាប្រភេទរ៉ាំរ៉ៃគឺវាអាស្រ័យទៅលើតំបន់និងចំណុចដែលមានការប៉ះទង្គិចចឹងការឈឺថ្មីថ្មីនិងការឈឺរ៉ាំរ៉ៃជាទូទៅការឈឺថ្មីថ្មីគេអាចកំណត់បានថារយៈពេលរបស់វាគឺតិចជាង12សប្តាហ៍ឬក៏3ខែណាប្រហែល1ខែមាន4អាទិត្យទៅពេលដែលឈឺរ៉ាំរ៉ៃគឺការឈឺឆាប់នឹងគឺរយៈពេលលើសពី3ខែហើយណាទៅតាមឯកសារដែលខ្ញុំបានស្រង់ចេញមកហើយក្នុងនោះចំណុចដែលសំខាន់ទាំងអស់យើងគឺមាន5យ៉ាង
tí mũi cứ bắt đầu từ lâu này dùng mình ấy ta ở vậy tới cứ chỉ ca chưa chập để toàn mũi nâng chụp cái cái này dùng lấy để sao tại dương miên chỉ ngửi tràn pê không xong vậy gì ruộng bình tí pê cứ bắt đầu từ lâu cả thôi chừng nào thân nặng thà ta để chỉ ngửi để quạt miên cả chưa chập đắng là dương ai chừng nào thân nặng tha chưa ní cất từ lâu chỉ ngửi mũi ní chưa nút cất từ lâu chỉ ngửi mũi nút ta vì mình đang nặng xe không thể nhận được mình tí bấy cứ ta đang ăn hết thọ chưa chụp cái họ hay bật thọc chưa chụp cách ta thọc ban phía ba đòi vị trí ná hay ban tập trung một group bed up rồi có thọc miền ca thọc để thông cho mỗi Israel rồi mọi người dân nào thì bốn cứ để thông cho mỗi năng ca phô rô vị trí của ca phô rô vị trí để thông với ca chưa chụp cách cứ bắt đầu từ ca số nóm có đôi chía bánh hà này dương bị nứt có đôi chía ca phô tay bằng thêm đôi chía ca thọc rồi có miền ca echo từ lửa năng mỗi tiết tương giới bị cá phía bà cái số thái tác cá phía bà là việc mất cứ với mình là bị xét thật tam chỉ ngư thì muốn mua riêng khuôn chẳng là lại cá phía bà không ai năng lực dùng mà mặt ọt tế tổng tác khoản thư với cá bà anh trai vậy nhé là mời dùng bọn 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 khía căn tài là dô cái hai thác process để cá phía bà những đồng là cá phía bà sẽ nhập ở trên chỗ tu tơ của dưỡng cứ bà con thì dưỡng thử chua bè đấy phần tác của dưỡng thử mình cá vô đâm thỏng thang bà sân chỉ chưa chỉ càng chắn ta từ cao chia ba chưa chỉ mới được pet ta được pet cô tập chia ba là việc mất hay dân cô tập trong tập năm cái này nói còn đôi chia thì giải quyết là cao chia ba ta bị giảm mà ta chỉ một pet chủng ngữ đây dân chia ba tới chia sát báo ấy rồi có pet chỉ chủng ngữ ra ngoài ok chẳng chờ đợi từ con nó cứ miền pram đang được trong trong được là và chẳng được nông cạn lấy giờ chẳng nói chẳng pram nắng ở vậy là sầm khán từ về miền khắc chúng không nằm đó sòng chậm nói khá khá có đôi chia chậm nói đài miền ca vô chậm lắm có đôi chia ca vô trầm trấn là một bom phun nhiều ok chính xem nhập video online này cứ xem phát đau từ lâu bom phun đài miền pet cứ bị chia chun tu từ hay bộ bom phun pet về khá tới miền ca như vậy em từ chậm tích xong mà chia sẻ không ok chẳng được không biết cũng cho một chị ca chư chắc cái thông mây nhé cô là bỏ mưa để làm rái bóng con tay đồng miên là rõm tha và có chị mưa gặp chị ơi nhắc biết là ai cực trừ trong trừ cho tôi mới ca chư để dạc phê bỏ dưỡng nè vì ai mình dạc phê clay mây thông mây đăng tiền để đồng miên ca chư chạm ok hơi tí phí cứ bánh hà phê khác kê ai trao từ lơ thì mỗi cứ ca là sập phía sạch đồng của bản thân bom pháo thọp nhằm cái hai trong con món cứ sạch đom đây cho lo cò món nó cứ bị tẹt to một đôi sạch đom trong con bằng một đôi giường này và ở phía khác cứ tẹt to một nâng bằng hai chừng đôi trong con nâng đôi trong con đây là những score trong con cứ đập bom chỉ cần giường to phía khác cả phía cho là lực lốp từ lơ chừng ngư để biến sản u thọ tha lục ong dây tá cọt biến chừng ngư chỉ cần sản sắp tới đây là con mình cá thư cầm thư cá có đôi chân lược là bò thư môn bê chẳng còn đừng bật chỗ mốc chân môi nắng mình cá chưa chạp thâm mây bằng thành mùi tích cứ cá là liệt chân còn bà bê khá là ai chạy tôn chân môi nắng chân ngư đọc bê để cái hai là bê chân con khăn nóng à nắng cá chưa chạp là bò là bê chân con khăn nóng kia sự kê khuyên tha để chân ngư cứ mình cá chư khăn mình cá đau tình rừng môi cổng viên cá bị bạc không cá thua cho là số bây giờ phải khắc cả kinh và cọt cả prai prút cứ miên là lòng thạch chặt cứ vừa bạn mình tên hãy vui tích cực cao bằng co rốt tại tôn một trường ngư đều dân sẽ kết khuyến cứ trường ngư dồn à trường ngư rớm á chứ nó không trường ngư rớm mà chẳng đoán cứ tại tôn trường môi nắng cả lại nữa để dân sẽ kết khuyến tha rớm ai thua cọt miên bà nhà chứ nên là mong chứ kể chẳng đây chẳng buông mốc để trường ngư để cọt chứ kể phải khắc để trường ngư nắng tốt rồi thua ca phạm bì rừng ra chỉ cho ra cái tôn chừng môi năng chừng người bọc bóng ổn cứ bằng hai rừng chừng rướng với ai cao từ lưu chừng người chỉ cho ra mình lại ở sau đấy bắt đại chứ chừng dẹp mà bình ok bóng ổn bởi sân thì miên chừng ngó ấy tiếng tìm không ca xua nó của vậy được của dân ai trả bán cứ của dân là trả lời
สำหรับผู้ยืนนั่งบอลจิกาผู้ซ้อมนั่นมาโอเคเรื่องต่อไปยังแต่ตัวมวยนั่งปัญหาบนจำนวนที่ตัวเชื่อการหาทาการเรียนดาวในการชี้จับมองปีสารเรียงมวยจำนวนแต่เธอยังชื่อจะแก้ไหนแต่ทิพย์ปัดก็มันแมนเมียนจึงงื้อจังก้องก็ก้มแมนเมียนจึงงื้อแต่ตรงจะมวยนั่งเซ็ตดอมจะใส่เวียนหรือก็มีการหลีกจังก้องหรือก็แต่จึงงื้อนั่งก็มีปัญหาปัจจุบันไอ้ออดเองเอาไปสำคัญคือเวลาแต่ตรงจะมวยจึงงื้อลองลงไปคลาสนั่งไงจะไกลนั่งมองปนบางคนจะชงอละทั้งไม่บัดชื่อดมองงงซอกใบจะชื่อจะแก้ได้แต่ต้องมีเรื่องไฮบอกเวียร์จังที่ตึ้งยังมันถูกกาบอกสลายก็แทนแล้วบอกสลายจะมองก็มองยุบแต่ต้องมีการชื่อดมองงงนะจีบิเซ็คคือประตูตัวเลยเนี่ยจะงื้อแต่กอดมีครูการนั่งมีครอบครูในดมองงงหายเวสเตียในดมบอลสตอปเพลย์ของโฮนูมาเยอะจังจะกระตามมุ้ยชุมรุ่นเยอะมีการชื่อจะแก้หายการชื่อจะแก้ของบอลปอนคือชื่อเด็กกันนะปีกร้อยบกอวลดอลขังมกไปคลาสโยจะชกกร้อยตัวเดิมไงประหดดอลไปคลาสได้ก็ทำมีร้องเพี้ยตัวเดิมบอลประดับเพติดนั่นคือจิการชื่อจิการมุ้ยได้มันเตะโต้จิมุ้ยจังกองเสร็จดอลตัวใส่เหมือนยันได้มันดามอกปีครัวพลอยบุ๋มโฮตักนูโอเคต้อนบริษัทไอ้มีเรียนบอกยุ่งคือตุลุมตุลีปัตย์คุ้มช่องเพื่อการเวกเนี้ยก็โดนจะใช้เงินเลยบอกผมกันแต่โยชิบังทางการชื้อจังแก่แม่นมีนมูลแห่งตะมูยคือมูลแห่งฉลาดมุ่ยที่คือแต่ตรงจะมุ่ยทลายนะจึงมุ่ยทลายมาเพิ่มตับประมาณชิมเซกิสเกตคืนทางเนี่ยจึงมุ่ยนั่งกอดมีนครูขนองทลายหรือว่าครูขนองเพิ่มตับประมาณทองตับประมาณนั้นเมื่อได้เวสเตียคือวิมินการชื้อจับหอยการชื้อจับนั่งไอ้วิ่งโปรชมุกจึงมุ่ยนั่งการเรียดดาตัดดอนดับบอลจึงแก่ปัตย์ขอดเอาวิจิบจิบภายในมุ้ยนะบ่งผมมันแม่นครบเนี่ยจึงยื้อแต่ตัวมุ้ยจึงยื้อทลายมันดูก็จึงยื้อพลอยแต่ประมาณต่อเอายื้อชื่อจะแก่ตีส่งไปเจาะบาริท่าเด็กไปเดินเป็นกาชื่อจับโรเรียนเลยกันไล่หนอมบอลขังกระเอาจังจุดนี้นี่สำหรับแต่เนี่ยจึงยื้อกอดอัดเมียนกาจับดาวแล้วโหดตัดดอนจะแก่ได้นั่งชื่อจะหน่อยมุ้ยมุ้ยเด็กคือแต่ตัวมุ้ยลงไปลงไปก็ชื่ออะไรนี่คือชื่อน้องจอมหาวจิบเซ็กคือกาตัวเลยเนี่ยจึงยื้อเด็กกอดพักสระรำไรหรือก็พักสระทำไมทำไมมาตายครองจมหนองมูลในชราลุกลุกหรือก่อนจะเงื่อนเงินครัวได้สแตนในครองเพลย์ตัดประมาทก็อาจทั่วเป็นลงไปเป็นการระเบียดได้เจ็ดลายนั่งลงไปนั่งไอ้เป็นการชี้จับคลังเหมือนเต้นไปคลังก่อนบกไปบกมากร้อยเราโคดอมเป็นการเรียดน้าตัดน้องตัดน้องช่างครองโอเคจังมองโอนสลับไปต้อนไปกับปริ๊กเน็กไอ้ซอกนั่งบนส่วนปริ๊กเน็กไอ้ยังจะลองมุ้ยที่แต่ต้มมือสูดนั่งสระสูดอันนี้ปัญหาที่จะกัดในมุ้ยแต่มันซื้อสบู่ตีบองผมคือมันมีนชราเลยแต่ก่อนมันยุ่งเลยมันเลือดท่าวิ่งอ่านเงียบไปแต่บัตรสมบูรณ์แมนแป๊ดบองบอลอ่านอีกเพียบใจนี่นี่ก่อนจะเลือกลางท่าจมื้อในปัญหาร่างกายกระโดดเชียร์ประกวนมวยจุดนู้นอ่านประชดมุกจมมวยนั่งการชื้อชื่อจับมุ้ยที่คือแต่ต้มมือไรอันนี้คือใส่ใส่กอดโจรชิบะบองบอลใส่ใส่ที่พิเศษคือกอดประชมกจมูกนังกาได้แทะชิมระดับอย่างคลาสต์คือแทะชิมระดับน้องน้องกัดก่อนหน่อยกอดจกอู้น้องน้องจะแก้หรือว่ากอดอู้น้องน้องใครเลยทั้งนั้นพอมีการแทะชิมชราหรือกัดแตกอาศัยจะเลื้อกับบ้าเรามองมองสมองโอเคมุ่งที่คือชิโกเจนการชิมจะแก้มวยจะนวลคือแตะตรงจมูกนังปัญหาพลอยจับคือเจี๊ยตรงรองมวยในไหนจะเงื้อนั่นคือกอดมันพิบซ้ำยำเหมือนเต้นแต่การชื่อบอกก่อนนะจนนั้นก็ถ้าชื่อกระบาจกตรูงแนนตรูงชื่อจุกเกชื่อกระเปะจกไรจกเชื่อมาเซซ่าจังชอชักยูโรมือจึงมือเตะตรงไปเพลย์การ์ดเคยสอบแต่การชื่อจุกเกบอกก่อนนั่นคือปัดเอาตัวเลือกปัญหาเพลย์จัดมือจึงมือได้อันนั้นก่อนอายุจังตึกลายงอนะแต่เมย์บอลโอนเมย์ก้าวงเวียนจึงมือขี้นะวงเวียนมือขี้มือเต้นคือเตะตรงมือต้องใส่หินเป็นคลาสเต้นคือก่อนเมย์ก้าชื่อจับใบตรงลงใส่หินตัวไซน์เนี่ยแฟนดอกบอลจังจะแก่นั่งมีปัญหาได้ยังใหญ่ขึ้นเยอะมากยังเก็บจิตตัวไซน์อย่างนี้หรือก็มีจังหวะเริ่มโอเคโอเคจังสำหรับเทนนิสบอลนี่คือเอาไว้ในช่วงทุกการบอกสไลด์คือจบหอยไปซาแต่จังหวะจะเริ่มจังเข้มส่งจีคอมบินขนมกาซูนองไว้บางส่วนจะบอกว่ามีปัญหาแต่ตรงจมูกในการช่วยจัดการแบบตรงมวยนะบางคนไอ้เ
ขมันในขนมปอกขมันบานจังยังเตรียมขนมยาเปลือพรำเนื้อตีดำใบตุ่มแหลกสมดุ้งหอยปัตตอมก็คือชงทุกการบอกสลายบันทามใจจูดดารอดเป็นสมดุ้งบองตาการเป็นการอาเจียปิดการเลียนดิกบันเตบองจี้แต่สารเทคนิคปิดไซบอยเยื่อในครูแปดและก็มีจำนวนภายในกักคือมีการเชื่อสารสบายกรอนแต่เกอเอาในจังหวะทุกการตอมแต่ตอมจะมวยนั่งการทุกการยึดคนมาจำนวนก็โดยเชียร์ตอมการเอาเยอะกว่าบ่อยมวยรวมไปมีพอร์ตค้างแต่ตอนฉันกองจะแก่มาอยู่บางปอนสมนุนมาต่อติดต่อบางปอนแต่ตอนจมวันการเรียนได้นั่งได้คือโดยกลุ่มท่าจังคือเชียร์บาชีแต่ไว้ได้สำคัญคือยังเตร่แต่เชื่อเรื่องกรุ๊ปแต่การเรียนไอ้กันเต้นนั่งจมวันจะอัพหรอบ้านจังปัญหามาต่อติดบางปอนบ้านซึ่งมียังอัพเวียเวียนหนึ่งเป็นการชี้จับคลังตลอดแล้วเพื่อได้มีการเรียนได้เรียนหาท่าดูแลแบบการชี้จับแบบตุ่มรงการเก็บจังกองจากการฉันไปอ่านทัวร์เอาเนี่ยถึงชื่อการแต่คลังตรงอัดบ้านตีมวยหรือก็ไปคลาสทัวร์ก่อนเชียนตัดดอลการสวัสดิ์ในสัตว์ดมเชิงเดือดสารแต่การชื่อคลังเพื่อบาดกำราหรือโหดดอลเนี่ยถึงนั้นบัดบองจอลนาในข้างเชิงช่วยยึดอัดจองเอาเมียการขอค้านไปในเนี่ยถึงชื่อกำหนดคลังห้อยอัตตัวกาเวกัดยังเป็นอย่างชื่อคลังตรงอัดบ้านเตยตัวตัวกาเวกัดดำใบอัดชีกาเวกัดบัดตามแต่ดังคืออยากเป็นมันอยู่ทีตรงตะปีหรือใบม้าบัดตามคำดังห้อยกาชีสัสบอยคือดูนเมนเทนพรำทั้งไงสมัยเป็ดมาดอกเตะถนอมติดเตยกะละคายมาคายไอหรือกับปีคายไอกอดชิมมาโตชีไอบ้านนะดังไงจังชื่อเรื่องมวยเดือดร้อนได้ยังอัดกูตรองทีรอการชื่อจับกันอ๋อมันทาชื่อทำไมเนี่ยสมบัติจะชื่อทำไมเนี่ยก็ยังเตรียมดอกใจในอัดตกเลยจะต้องยังชื่อจะแก่เตี้ยบ้างสมโนบ้องกดสุธาการชื่อจึงกายุชนามอาดินพอปักปอแล้วหงดอกปีการะเพียบได้หรือเตะโอเคสมโนมวยบ้ามัดแพะดมพลายบ้างวิธีจะวิธีสร้างนะครับเดี๋ยวก็ปลาบาสันยังมันฝึกการแบบกันคือยังมีไซกับวัดบ่าไซกับวัดสมัยฝึกการจะแก่บาสันยังปุ่มอ่ะฝึกการนี้ทุ่งนึกหรอทุ่งให้รองพอร์มคาร์ดิซานหลังห้อยกินเบียนจีลงหัดปลาหมุยยกบาดมือหางหัดยูกาแล้วสมทุนหัดยูกาแกหางหัดปลาใบสมระตรอมให้ยังปืนจะแก่หลังบ่าหายมือเทียดคือยังไอ้ทุกการแบบกัดบัตรสันเดโดยกัดใดๆคำทุกการของหายมาเนี้ยนั่งไงลูกครูรุ่งรังสมนุให้ยัยมาต่อบองบองก็จำดังท่าการชื่อจะแก้ยูไอเธอไอพิการเพียบบ้างอ๋อสมนุนั่งได้เด็กกระพงจอมประเชียงบังท่าบัตรสันเชียเนี่ยจึงเออหนังเกียบแต่โตมวยเลียนดิให้ปากปอดอตะไซวิเดียนถวยก้อนเป็นการชื่อดังปีจะแก่ดอกไปกู้กับเพื่อนคนจึงอะไรนั้นบัตรสันจิกอดในแต่ประตอกาชี้ชับห้อยชี้ชับได้ยังประบาดของการชีบาลชีบาลธนามันทูบนหนังกร้อยก็ต้องไอชินเดินนาคาทุ่งนั่นไงไปคลาดเราดอกก็กำลังชี้อัดรู้ใช่แก่ทางดูเลสติปาราลีสองคือบัดบังในการทุจริตนั้นต้องมีสนุกดีจ้าก็ช่วยจัดการยุ่งชนามตาคู่เมนวิเทนกาไว้ได้หรือครูเฮาเนี่ยจะมือกวาดเมนปัญหาเก็บสดใสในกูช่วยกูบ้างช่วยกูบ้างกระดาษมือกูจะจัดจูบจูบไอติงแบบใบเราทองโอเคบันหลังสะอาดสองต่อจำนวนประตูกระทำไหมสมนุนบรรทออกก็ซูแต่เติมแต่เลิมมันเลยจ้าชื่อจะแก้ยุ่งชั่งน้ำตาวิ่งไปทีนักการกาปีอัดลูกคู่หายเนี่ยจะมือกอดมีปัญหามาปิดเก็บสุดใสโอเคนั่งโดยยังมาเจาะจังมองปองยังชั่วโมงเราตอนนั้นโดยซาแต่การชื่อจะแก้มุ้ยและแต่ตัวมือการเก็บสุดใสวิญญาณเลยเลือกเราเหมือนใหญ่ถึงออกเหนือนั่งก
คือการนั้นยังตกยุ่งก่อนนั่งชื่อขลังรอดสวัสดิ์เชื้อหรือก็หกดอนก่อนประบาดของการช่วยชาวนาจังไกลนั่งไอ้บัดสันจียังเราไปที่สบายทอมาได้คือยังไอ้ก่อนแปะใส่กับบ้านนั่งไงจังบางคนไอ้เราติงบ้านนะไอ้มีจังงอปีที่สายบอกว่าบางคนไอ้ชุกซูนอยู่มาให้แต่ตรงจมูกนั่งปัญหาเศรษฐกิจคือยังเธอจะพอทน้ำก็โดนจะกาบเชี่ยบาบ่าโอเคมันบางบางสัญญาอัดเวทยังกลัวเธอวิธีสาแบบนั้นคือโดยโดยขึ้นบ้านจมเรียบมันยังคือยังไอที่มุ้ยก็เอาไอ้กอดเธอการเงินทุนทีก็ไอ้กอดเอาไปก็ไอ้กอดลางกำจะได้คลางไปหรือก็กอดช่วยดังนั้นพลอยช่วยดอยจิมบะโตอันนั้นสุดจะเรื่องครุฑนะพวกออกตัวมาคับอันนั้นคือบานบานเรื่องเลยไงหลายประตอมาเต้ยังถือคือการชี้บาลตามระยะมาสันติก่อนจุดฉลาดกรุเปตก่อนรอดมอสไลยังหมัดบานเต้ยอัดอัดแบบกัดบ้านอันนั้นยังถือตามนั่นเองโอเคเอาคนสมนุบบอกโอนโปรฟันท้องก่อนถือการสู้ท่าตาการใบใจเราเวียงการชี้จักรแบบทองมาได้เราบอกเราลองนุ่มนั่งการชี้จักรเราบอกภายในจังก้องยึดถือการใบใจเราเบียดไม่บังดังจังจังหวัดนั้นชื่อจังหวัดกิเซ่ได้บองโอนเยอะกอดแตงแต่จูบคือชื่อแบบลองนูมนะชื่อแบบลองนูมบรรทบเมาก็มีการชื่อจับตำรงแบบชื่อชื่อเจนปีภายในซองคางเลยจากแกชื่อจับไปกรอยมาขังหมกชื่อเดินโจกรองแต่จำท่าชื่อแบบลองนูมคือกอดชื่อคลังพลิ้มพลิ้มแต่ทั่วไอ้กอดตรงมันบานซึ่งแต่เป็นคลาสก็ท่าชื่อมวยคนดอกปีมนชื่อจังก็ท่าชื่อคือชื่อดอกดองลึกปีกันในธรรมดาให้สำหรับการชื่อจะเก็บตัวคือเนี่ยจะงื้อกอดเมียนปัญหามวยคือชื่อมันไอ้ดมบอลกูจะเก็บกอดเอาก็บอกว่ากอดเงือกก็บอกว่ากอดดาวก็บอกว่ากอดคุยก็บอกว่ากอดเด็กก็บอกว่าอันนั้นคือจะตรงจะมวยในการชื่อจะเก็บแบบฉันก้องคือเวียนงเมียนพอร์ตค้าโดยสารตะการฟุ้ยโจรนาสำหรับการชื่อจิกเก้ตะลือได้จึงเงือมาเนี้ยได้กอดอาสาทุกการเงินทุนตามเป็นฮาริพายอดกลายนั้นคือเกี่ยงชาจึงเงือกลางเรียจึงเงือกลางเรียนเมียนชราบงปนไปคลาเตอร์อุทอระบงปนจีเนี้ยทุกการในแต่ตัวกอดใดจีบิเซ่คือกอดดอมเจ้าไปแต่กอดปากพ่อคือสลับกอดใดมาสั่งจะกอดภายในข้างเลือกมันจังกอดอันนั้นไปชมพวกนั้นชื่อสลักสมาหายประสันจะกอดเอาเลือกระบอมันจังยังเติร์โดวิธีสานะได้อายเทอร์เอาการเอาบอกกอดมีคนอภิบมันเหมือนเอาเดียวเฉยๆคือไปคลาดแกอายดำระเลยยังคุยคุยถ้ายังจับเลือกอันนี้คือจะวิธีสานะไม่บังการให้ต่อถึงมุกฮันนี่เพย์ประสันยังจุ่มเนี่ยในอ่านหนังอับบานทีการฝึกการบอกยืงนู่นแต่ข้อปัจจัยกันที่ข้อถุงน้องเอาไว้เดี๋ยวไปชมพวกจริงก็คือการเรียนดิสคือการเรียนช่างดิสหนึ่งกับหลายจะรอช่างกองถ้าจะนัดจังประจักษ์คือด้วยคณีคือเมียนตะการแบบกับเป็นสำนวนว่าโยคุกดสูทำไมกดสูทายังเช็คตากระดิษช่างสมัยกดเซ็ตมาแต่ปัจจุบันกระดิษใช่ไหมเจียงยักยงมากกว่าบ้านไปเจ้าของตู้ตายังกู้ที่เพิ่มไปจิตเพิ่มไปมันกดเซ็ตเอาได้กัดเยอะแต่ปุ่นนั่งจีดตุ่มล้อบอกยืงตีแต่ซาตายไปคลั่งมือทอดอะไรเงี้ยก่อยังเอาไปยังมันรวยก่อแต่ไปยังรวยก่ออยู่เถอะอย่างเนี่ยอันนั้นวิจิตรตุ่มล้อตุ่มล้ออักกรอกถ้าสมัยสมาร์ทด้วยคณีไปคลั่งยังมีอารมณ์ทำมีนสมเพียรอะไรนั่นไปยังไปจับดังใช่เรายุ่งทลอมเลยจังดำไปกับไอ้บักกับไอ้ทลอมยังกลัวตายรอปฏิสักคือยำทั้งนั้นอาจจะเป็นเปิดระดับไงดังไปสำรวจการชื่อจกโรยสปอนกันไหลนั้นเขาอย่างไรทุกการชิบาร์ต่างนั้นก็จะถ้าตาเป็นวิธีสานักมาช่วยสำรวจดอนเนี่ยทุกการเช้าเอาชื่อจิกเก็ตโดยจิมัสซาเป็นการทำบันทึกทันเจ็บบัตรสัญญาบองปอนทุกการเช้าเอาชื่อจิกเก็ตยังไงมาซาหรือก็ยังไงคำการในชื่อคลังเป๊กถอดบ้านยังยำทำแต่การมาซาคือช่วยบันเช้าของปอนบ่บริษัทแต่มาซาไปอาชูสมรู้ดอกเสร็จโดนแต่ตั้งแต่ได้เป็นสุดเพียรโดยยังเลือกลางปีกันในตะบองใช่
การชื่อจิ๊กเก้มันจะนวดไอ้แต่ต้องมวยใส่ดอมแต่ต้องมวยอังกองแต่ต้องมวยสดใสแต่ต้องมวยคาร์ลิทแต่ต้องจะมวยนั่งกับปาถึงพิกหรือก็จะมือเซ็งเซ็งจิตชราได้อาการน่าทุ่มเป็นการชื่อจังเมื่อจำนวนบรรทัดลูกคู่ตาการชื่อจิ๊กเก้โอเคมาสูงតែការជឿចង្កេះនៅតម្រងនោះមានរោគសញ្ញាខុសគ្នាយ៉ាងដូចម្ដេចខ្លះមុននឹងខ្ញុំបានធ្វើការបកស្រាយដោយប្អូនប្រុសវ៉ាន់ថនគាត់សួរដែរការជឿចង្កេះរបស់តម្រងនោះគឺជាទូទៅអ្នកជំងឺគាត់តែងតែនិយាយថាអានឹងខ្ញុំចង់វិភាគដែលធ្វើឲ្យបងប្អូនវិភាគទាំងអស់គ្នាអ្នកជំងឺគាត់តែងតែនិយាយថាជឿចង្កេះជឿចង្កេះអញ្ចឹងបាយមកវិគ្រោះតម្រងនោះហ្មងបាទខ្ញុំសូមលើកឡើងចែកចម្លែកជូនទៅបងប្អូនវិញថាការឈឺបែបទម្រង់អញ្ចឹងពេលខ្លះមិនមែនការឈឺបែបគ្រោះតម្រង់នោមពេលដែលវាស្ទះវិញគឺចុកខ្លាំងគឺឈឺចុកពីក្រោយដេញមកមុខអាចរុញចុះក្រោមទាំងកន្លែងហ្នឹងគឺមានការឈឺចាប់ខ្លាំងហើយសម្រាប់ការឈឺចង្កេះបែបឆ្អឹងកងធម្មតាគឺអ្នកជំងឺឈឺបែបពិបាករំខានហើយជាពិសេសគឺមិនមែនទំឈឺទេអាយឈឺរ៉ាំរ៉ៃយូរមកហើយក្នុងកន្លែងនេះតោះមានទៀតសំណួរបន្តគាត់សួរថាពេលខ្លះមិនធ្វើអ្វីសោះមិនដែលកាលពីមុនមកទេតែចុកម្ដងម្ដងវាបណ្ដាលមកពីអ្វីលោកគ្រូហើយវាបានទៅវិញបន្ទាប់ពីកន្លះម៉ោងឬក៏មួយម៉ោងក្រោយខ្ញុំមិនដឹងណាមិនឃើញហ៎សំណួររបស់បងស្រីហេងក៏បាទបបតំលុបចំនួនមកហើយចំនួនលើនៅក្រោមអូខេឥឡូវតើតើមួយបេះដូងស្រីប្រុសហើយស្រីពៅហើយស្រីពៅណែប្រុសអូខេអញ្ចឹងបញ្ហាដែលបងអាសាចុកទ្រូងហើយពេលខ្លះវាអាចបាក់ទៅវិញក្នុងរយៈពេលខ្លីហើយមកៀបធៀបយើងអាយុតិចដែរអញ្ចឹងយើងសួរខ្លួនឯងវិញថារងថ្ងៃប្រវត្តិចិត្តអត់បាត់ភ្នែកបាត់ភ្នែកស្រមៃថាតើយើងមានពិបាកចិត្តអីអត់បើសិនជាមានបញ្ហាពិបាកចិត្តពិតប្រាកដចុះអត់ចាំបាច់គិតអីច្រើនទេចុកទ្រូងនឹងគឺបណ្ដាលមកពីផ្លូវអារម្មណ៍ជួបលោកគ្រូលោកគ្រូអាចជួយបានណាសំណួរមួយទៀតលោកគ្រូតើការលៀនឌីសមានវិធីព្យាបាលដែរទេចំពោះការលៀនឌីសវិធីព្យាបាលគឺទីមួយគឺយើងញ៉ាំថ្នាំបើសិនជាអត់ទាន់លៀនខ្លាំងតែបើសិនជាក្នុងករណីលៀនរហូតដល់មានការប៉ះទៅលើសរសៃវិញ្ញាណសងខាងនេះគឺយើងអាចធ្វើការវះកាត់នឹងគឺជាវិធីសាស្ត្រល្អបំផុត